วัสดีจ้าพี่น้อง มื้อนี้ก็เป็นการมาทำบุญแห่ดอกผึ้งหรือว่าสรงน้ำปู่สุวรรณประชานุกูล ที่อำเภอโพธิ์ทอง จังหวัดสุพรรณบุรี แห่ต้นดอกผึ้ง หมอลำก่อน หมอลำทั่วภาคอีสานในมามื้อนี้ คุณแม่บัวผัน ดาวคะนอง คุณแม่สำราญ คุณแม่หลายๆ แม่เพิ่นจื่อบ่ได้ค่ะพี่น้อง แม่ทองบุญ แม่สำราญ แม่หลายๆ ไทบ้านค่ะ ไทบ้าน ไทบ้าน เจ้าวัด พิธี เดี๋ยวนี้ก็ให้พี่น้องไปฟังหมอลำก่อน พี่น้องฟังลำไปนำ ก่อนที่ถึงพิธีการเพิ่นเริ่ม ไปเด้อแม่ สนามเดิ่นวัดกว้างๆ ก็เกือบสิเต็มพี่น้อง มาร่วมใจกัน เพื่อศาสนา ก็คือหมอลำวีรชัยฟ้าแลบกำลังล นี่คือบริขารบริวารต่างๆ สิ่งประกอบที่เพิ่นสิเอามาทำพิธีสรงธาตุพ่อแม่ก็ว่าได้ ทำบุญหาพ่อแม่มื้อวันสงกรานต์ปีใหม่ หอดอกผึ้ง แล้วก็เครื่องสังฆทาน ที่ชาวบ้านเพิ่นได้นำมาเตรียมไว้ สิอุทิศส่วนบุญส่วนกุศลให้พ่อแม่ ให้ญาติพี่น้องผู้เพิ่นล้มเพิ่นตายไปตั้งแต่ก่อน เพิ่นว่าอุทิศส่วนกุศลไปให้เพิ่น ผู้ใดทำบุญหาพ่อหาแม่ หาญาติพี่น้องผู้เพิ่นล่วงลับดับขันธ์ไปแล้วก็สิได้บุญกุศลหลายเด้อพี่น้อง เพิ่นว่าบุญบุญนี้บ่มีไผปันแจก มันบ่แหกได้คือไม้ผ่ากลาง เพิ่นว่า จั่งเฮากินข้าว เฮากินเฮาก็อิ่ม บ่ฮอดไปอิ่มท้องเขาคนผู้บ่กิน นี่คือพิธีเฮ็ดบุญสังฆทานหาพ่อหาแม่ หา ากจะให้พี่น้องบ้านเฮาแต่ละบ้านละบ้าน แต่ละวัด แต่ละตำบล แต่ละอำเภอ แต่ละจังหวัด เฮ็ดแบบนี้คือสิดีเนาะพี่น้องเนาะ เฮ็ดแบบนี้ได้มื้อคือสิดี เอิ้นพี่น้องป้องปาย บ้านเมืองเมืองฝายมาตุ้มมาโฮมหมดทุกผู้ทุกคน แล้วก็เฮ็ดบุญแบบนี้คือสิมีความสุข ซุมื้อนี้เพิ่นว่าโลกมันร้อน โลกร้อน เฮาต้องหาแนวเย็น สิ่งที่บ่ดีมันเกิดขึ้นมา ภัยพิบัติต่างๆ ตึกถล่ม แผ่นดินไหว ทางใดทางใดเพิ่นก็ซากันขึ้นมา ทางภาคเหนือภาคกลาง ทางพม่าลาวมันพุ้นล่ะ ทางเฮาก็มี เพราะฉะนั้นพวกเฮาคนบุญต้องเฮ็ดบุญตามคองพระพุทธศาสนาเพิ่น เฮาสิได้พ้นจากภัยพิบัติเนาะพี่น้องเนาะ เพิ่นว่าให้ลำจนฮอดลำพิธี ลำไปเรื่อยๆ ก็จั่งว่าล่ะ ให้ผู้อื่นเขาลำนำเถอะเนาะ เอาใส่หน้าให้ข้อยนำเด้ เอาเจ้าถ่ายหน้าข้อยนำเด้ ข้อยถ่ายเจ้า พ่อใหญ่วีระชัย ป้าแล คนรูปหล่อ บ่มีผู้ใดท่อดอกพี่น้อง มันเป็นวิดีโอ เป็นวิดีโอ เขาจะถ่ายข้อยเด้ เอาไปพุ้นล่ะ ไปพุ้นไปพี้ บ่ต้องไปแตะอิหยังมัน อันนี้สังเวียนระฆังทอง มางานบ้านใดบ้าง มางานบุญต้นดอกเผิ้ง อยู่วัดเขากำแพง อู่ทองสุพรรณครับ โอ้ หมอลำมาหลายผู้หลายคน แต่ว่าบ่มีผู้งามเท่าผู้นี้จักคนดอกว่า ย่องมานำกันก็ย่องกัน ขอบคุณค่ะ บ่ได้มีหมู่มาที่นี่ เอ้ย ผิดไอแล้วล่ะ ข้อยก็ได้ บัดนี้ทาง เอามีหยังคือได้เศร้า จักแล้ว จั่งใดถามเพิ่นเบิ่ง แม่พันว่าอยู่เด้ล่ะ ว่าหั่นว่าลำจนกว่าเพิ่นสิอัน เพิ่นสิได้ไปบอก เขาพากันเซาเองนี่ เนาะ ไปหาหม่องนั่ง ไปทอดอยู่เด้อ นี่คือหลวงปู่สุวรรณประชานุกูล ผู้เป็นประมุขประธานวัดเขากำแพงเนาะ สาธุ สาธุ เวียนมาลำ